Haino hai ambulance bai kaham sakham naikolmungni bagwi GB sakhamnogo refer khlai rohorjakmani jorao patient no oxygen rwi manyani bagwi patimung thaini kharwi thangmani kok silsamung kasakha khoroksa ambulance malkhung driver ni mungwi. Patimung Unukuthwi hangkorni Babur Bazar amchaio. Hasteo sakhamni sep saro tabuk belai kheno uanamasingcha wngjak. Aborok tragedy ya comedy se wngsio. Abo hai kheno haino hai hangkor sakham nokni khoroksa lahar patimungo klaijak patient no refer khlai rohormani jorao oxygen rwi manyani bagwi kharjak ambulance malkhung sonai. Boni malkhungno lama kwcharo food delivery bag klaijak hai khe yakarwi kwlangwi kharwi thangmani koktwma. Patimung Unukuti hangkorni Babur Bazar amchaio. A patimungno twi belai kheno jwngjalo kwlaikha sak hamya tongnai nokni bororok. Phaidi hinkhe patimungno twi tamo sakha a jwngjalo kwlainai nukhungni bororok khwnai nailaiano tabuk. কি হয়েছে আজকে আপনারা এখানে? আজকে আমার বোন হঠাৎ করে একটা টুকটুকে বাড়ি মারিয়া আজকে সিরিয়াস অবস্থা। বাইরে রেফার দিছে ডাক্তারে। দেওয়ার পর থেকে এখানে তোলা হয়েছে, আধা ঘন্টা ধরে অ্যাম্বুলেন্সে রুগী তোলা হয়েছে। না কোনো ডাক্তার, না কোনো নার্স, অক্সিজেন লাগানোর মানুষ নাই। এরপরে অ্যাম্বুলেন্সের ভিতরে অক্সিজেন লাগানোর যে সুবিধা থাকে, এটাই নাই। অ্যাম্বুলেন্সের ড্রাইভার কিতা অক্সিজেন লাগাই ড্রাইভার নাই, নতুন ড্রাইভার, পুরান ড্রাইভার, কোনো ড্রাইভার নাই। গাড়িটা এমনি এখানে ফেলাই? গাড়ি এমনি ফেলাইল এখানে। তো আপনারা হসপিটালে জিগাইছেন নি? গাড়ি দিছে, অক্সিজেন নাই, নতুন ড্রাইভার একটা আনছে, কইছিল ছুটি। মানুষ মরবো নি বাঁচবো নি, এটা তো ড্রাইভার সবসময় থাকা দরকার এখানে। তখন আপনারা রুগীরে কিতা করছেন? এখন আমরা রুগীরে প্রাইভেট অ্যাম্বুলেন্স দিয়ে পাঠাইছি ওখানে। আপনারা প্রাইভেট অ্যাম্বুলেন্স দিয়ে আপনারা খরচ করিয়া পাঠাইছেন? ও, আমরা খরচ করে পাঠাইছি। আর এখানে অ্যাম্বুলেন্সের ড্রাইভার নাই বর্তমানে? ড্রাইভার নাই, অ্যাম্বুলেন্সের কোনো জিনিসও নাই, অক্সিজেন ফক্সিজেন কিছু নাই। আরো উল্টা পাল্টা নার্সে কথা কয়, তারা রেফার দিলে তারা জানে না। এটা ডিপার্টমেন্ট আলাদা, হসপিটাল ডিপার্টমেন্ট আলাদা, দুইটা ডিপার্টমেন্ট তারা কইতাছে। অ্যাম্বুলেন্স আলাদা আর তারা হসপিটাল আলাদা। মানে রেফার দেওয়ার পরে তারার কোনো দায়িত্ব নাই এই জায়গাতে? দায়িত্ব নাই। একটা মাসে দেখছে না পর্যন্ত আইয়া, অক্সিজেন লাগাইছে না পর্যন্ত আইয়া তারা। 1 ঘন্টা ধরে পেশেন্ট ফালাইল গাড়িতে। Bureau Report, Chini Khorang.